హలో అండి, పీల్స్ గురించి విన్నాం, లేజర్స్ గురించి తెలుసుకున్నాం. మరి ఎగ్జోసోమ్ థెరపీ ఈజ్ అ న్యూ అండ్ ప్రూవెన్ స్కిన్ రెవల్యూషన్ అండ్ అడ్వాన్స్డ్ స్కిన్ రిజనరేషన్ ట్రీట్మెంట్. అసలు ఎగ్జోసోమ్స్ అంటే ఏంటి, దాని ప్రాసెస్ ఎలా ఉంటుంది? మన బాడీలో ఉన్న సెల్స్కి మధ్య ఉన్న కమ్యూనికేటర్స్ని ఎగ్జోసోమ్స్ అంటాం. ఈ ఎగ్జోసోమ్స్ ట్రీట్మెంట్ యూజువల్గా మైక్రో నిడిలింగ్తో కానీ, ఫ్రాక్షనల్ లేజర్తో కానీ, డాక్టర్ పెన్తో కానీ కంబైన్ చేసి స్కిన్లోకి ఎగ్జోసోమ్స్ని ఇన్ఫ్యూజ్ చేస్తాం. మరి బెనిఫిట్స్ తెలుసుకుందామా? కొలాజిన్ బూస్ట్ అవుతుంది, స్కిన్ చాలా ఫాస్ట్గా రిపేర్ అయ్యి ఫర్మ్గా యూత్ఫుల్గా కనిపిస్తుంది. స్కిన్ మీద ఓపెన్ పోర్స్ సైజ్ రెడ్యూస్ అయ్యి సాఫ్ట్గా స్మూత్గా స్కిన్ వస్తుంది. యాక్నే స్పాట్స్ అండ్ మార్క్స్ రెడ్యూస్ అవుతాయి. స్కిన్ ఎఫెక్టివ్గా రిపేర్ అయ్యి పిగ్మెంటేషన్ తగ్గుతుంది. ఇన్ని మల్టిపుల్ బెనిఫిట్స్ ఉన్న ఎగ్జోసోమ్ ట్రీట్మెంట్ ఈ మధ్యకాలంలో చాలా మందికి ఫేవరెట్ ట్రీట్మెంట్ అయిపోయింది. సో వై లేట్, విజిట్ హివాగా టుడే ఫర్ అన్ ఎక్స్ట్రాడినరీ రిజల్ట్స్ విత్ అవర్ ఎగ్జోసోమ్స్.